యేసుక్రీస్తు ప్రభుల వారు నికోదేముతో అంటున్నాడు, మొట్టమొదటిగా ఒకడు దేవుని రాజ్యమును చూడాలి అనంటే ఒకడు నీతి మూలముగా జన్మించాలి. నీతి మూలముగా జన్మించాలి అంటే దాని అర్థం దేవుని యొక్క వాక్యము ద్వారా జన్మించాలి. హల్లెలూయా. దేవుని యొక్క వాక్యము నిన్ను కనాలి. దేవుని యొక్క వాక్యము ద్వారా నీవు పుట్టాలి. దేవుని యొక్క వాక్యములో నీవు పెరగాలి. దేవుని యొక్క వాక్యము నిన్ను కనాలి. దేవుని యొక్క వాక్యము నిన్ను కంటే దేవుని యొక్క వాక్యము ఏమై ఉన్నది అని మనం అర్థం చేసుకుంటే, ఆది యందు వాక్యం ఉండెను, వాక్యమే దేవుడై ఉండెను, ఆ వాక్యమే కృపా సత్య సంపూర్ణుడై మన మధ్యలో వసిస్తూ ఉంది అని దేవాది దేవుడు మాట్లాడుతూ ఉన్నాడు. ఆ వాక్యమే యేసుక్రీస్తు ప్రభుల వారు. ఆ యేసుక్రీస్తు ప్రభు